아니 장난하게래요. Thinking about tomorrow. Don't worry, that's a motto. So we keep moving along. Ooh, dropping down a Cabo in a sunburned Eldorado. Don't worry, that's a motto. So we keep moving along. 언니 진짜 그러는 거 아니에요, 수지 언니. 나 또 추운데 내 패딩 뺏어 입고. 근데 그건 괜찮아 언니. 벗을 거면 놔줘요 언니. 벗을 거면 나한테 와라. 좋아 좋아 빠르다 빨라. 좋아 좋아. 수지 좋아. 언니 세 개, 수지 세 개. 두 개, 두 개. 좋아, 좋아, 언니야, 끝까지. 수지 끝까지, 좋아, 끝까지, 끝까지. 할 수 있어, 할 수 있어. 헤이. 이노 할 수 있어, 이노 할 수 있어. 움직여, 움직여. 헤이, 움직여. 언니 인터벌로 10개가 한 개인가? 10개 타고 갔네. 아니 연산보다 좀 빨랐죠? 아니 그냥 쳤겠어. 아니 내 초가 원래 저렇게 탔어요? 6초로? 원래 6초 탔지. 6초 초반으로? 언니 혜진이 언니 뼈다귀밖에 없어요 지금. 언니 뼈다귀밖에 없어. 언니 뼈다귀밖에 없어. 언니 너무 힘들어. 어리광 부린다. 언니 왔다고 어리광 부리네. 그래서 언니 빨리 따뜻해요. 3개 남았는데 떨어졌잖아.
언니 10개 남았는데 탔어. 언니 10개 남은 탔어 나. 아니 미진이가 3개라길래. 아니 언니가 오늘 10개만 타는 거였어. 와 미진아 유니폼 진짜. 다음 화이팅. 왜 10바퀴밖에 안 타는데 요즘? 10바퀴를 인터벌 속도로 타니까 그렇지. 오늘은 미진이랑 사진을 찍어달라고 난리를 치고 있어요. 알았어. 찍고 있어 지금. 아니 사진 새로 찍어달라고. 아 찍고 있다고 지금. 아니 사진. 오 하늘 진짜 예뻐 오늘. 그러니까. 우와. 언니 또 얼굴 작잖아. 앞서 가라고. 뭘 또 그래 작잖아. 언니 얼굴 작잖아. 여기 있어요 나는. 근데 하늘이 오늘 하늘 아, 하늘 진짜 예쁘다. 그치? 나 언니가 나한테 이거 입었다고 쪽팔리다고 했어. 그래서 나 삐졌어. 개쪽팔려. 진짜 왜 이런 거 입고 있냐고 그랬어. 근데 혜진이 언니도 대전에서 갔는데 너무 창피해. 누가 너무 예쁘대? 이쁘대요. 누가? 사고 싶대요. 누가? 선생님들이. 예의상 예의상 선생님들. 예의상 한 말이야. 야 오늘 진짜 하늘 너무 하늘 너무 예쁘지? 언니 오늘 하늘을 배경으로 찍어줘야 돼요 저. 언니 이렇게 5명 모여가지고 찍으면 진짜 예쁘다. 얘들아 와봐 일로 와봐. 갑자기 한번 찍어보자. 야 너네 이쪽에 서봐. 뒤쪽에? 오늘 하늘이 너무 예뻐 얘들아. 봐봐. 예쁘지? 아니 땅바닥이래요. 이렇게 저쪽에도 서봐. 서야 돼요? 언니 이렇게. 이러면 이쁘게 나온 데가 있고 안 이쁘게 나온 데가 있지 않아요? 여기 완전 약간. 아니 언니 조금 서야 돼. 아 왜? 야 너가 이쪽으로 와야지. 근데 우리 뭐 하는 건데 지금? 모르겠어. 좀 가까이 가볼까요 언니? 우리 보인다. 좋아요? 이거 가운데 앉으면 얼굴 길게 나온다고. 가운데 있어 봐요. 가운데 나와야 된다고. 하늘이 언니 귀여운 척해. 가자. 나 쪽팔리라고 했잖아. 나 삐죽여. 쪽팔려. 언니 내가 아까부터 좋다 그러니까 언니 들어가보지 말고. 짱나 내가 아까 들어오라니까 춥다 그래서 들어오지도 않고 내 말은. 그리고 나 사진 찍어주다가 진선이 언니 오니까 그냥 바로 나 버리고 가고. 어떡해. 언니 진짜. 알겠어요 이해해요. 근데 언니 뒤에 갔으면 어떻게 해요? 같이 찍어도 작게 나오면서. 내가 찍는